రాష్ట్ర ప్రభుత్వం ఉన్నత ఆశయాలతో నిర్వహిస్తున్న స్పందన వేదికలో అందే ఫిర్యాదుల పరిష్కారంలో నగరపాలక సంస్థ అన్ని భాగాల సిబ్బందిని నిబద్ధత పాటించాలని, నిర్దేశించిన గడువులోపు సమస్యలకు పరిష్కారం అందించాలని కమిషనర్ హరిత సూచించారు. సోమవారం జరిగిన స్పందన వేదికలో ఫిర్యాదుదారుల నుంచి వినతి పత్రాలను స్వీకరించారు. ప్రతి సోమవారం నగరపాలక సంస్థ కార్యాలయంలో నిర్వహించే స్పందన మరియు డైలియర్ కమిషనర్లో భాగంగా ఈరోజు డైలియర్ కమిషనర్లో 21 కాల్స్ రిసీవ్ చేసుకోవడం అవుతుంది. ముఖ్యంగా ఇవన్నీ కూడా డ్రైన్స్ డీసిక్రేషన్, అలాగే టౌన్ ప్లాన్కి సంబంధించి కొత్తగా రోడ్లు మరియు డ్రైన్ల కోసం ఎక్కువగా రిక్వెస్ట్ రిసీవ్ చేసుకోవడం జరిగింది. అలాగే స్పందనలో కూడా పారిశుద్ధ్య నిర్వహణ, అలాగే డ్రైన్స్ అండ్ రోడ్స్కి సంబంధించి రోడ్డు ఆక్రమణల గురించిన ఫిర్యాదులు రిసీవ్ చేసుకోవడం జరిగింది. వచ్చిన ప్రతి ఫిర్యాదును కూడా సంబంధిత హెచ్ఓడి ద్వారా వాళ్ళు పర్సనల్గా ఇన్స్పెక్ట్ చేసి అక్కడ వాళ్ళకి కావాల్సిన చర్యలు తీసుకున్న తర్వాత పిటిషనర్కి కూడా ఎండార్స్మెంట్ ఇవ్వడం జరుగుతుంది. స్పందనలో వచ్చినవన్నీ కూడా ఆన్లైన్లో రిజిస్టర్ చేసి వాళ్ళకు కూడా ఆన్లైన్ ద్వారా ఎండార్స్మెంట్ ఇవ్వడం జరుగుతుంది. ఎవరైనా ఫిర్యాదుదారులు సాటిస్ఫై అవ్వనట్లయితే రీఓపెన్ చేసుకునే వెసులుబాటు కూడా ఉంది. అలాగే మనకు గతంలో ప్రతి నెల చివరి శుక్రవారం శనివారము సిటిజన్ అవుట్రీచ్ క్యాంపెయిన్ అని జరిగేది. మళ్ళీ గతంలో కొన్ని రోజులు బ్రేక్ రావడం జరిగింది. మళ్ళీ ఈ నెల నుంచి కూడా ఈ సిటిజన్ అవుట్రీచ్ క్యాంపెయిన్ ఈరోజు రేపు జనవరి 30 మరియు 31వ తేదీల్లో నిర్వహించడం జరుగుతుంది. ప్రతి ఒక్క వాలంటీర్ కూడా వాళ్ళ పరిధిలో ఉన్న ప్రతి ఒక్క హౌస్ హోల్డ్ని విజిట్ చేసి ప్రభుత్వ పథకాలన్నిటి గురించి వివరించడం జరుగుతుంది. దీనిలో సంబంధిత సచివాలయ కార్యదర్శులు అలాగే వాలంటీర్స్ అందరూ పాల్గొనడం జరుగుతుంది. అలాగే మనకు గతంలో లాగా సచివాలయ సిబ్బంది పనితీరుని లెక్కించడానికి కీ పర్ఫార్మెన్స్ ఇండికేటర్స్ అనేవి కూడా ప్రభుత్వం నుంచి అందడం జరిగింది. వాటిని కూడా అందరికీ తెలియజేసి ప్రతి ఒక్క కార్యదర్శి కూడా పనితీరుని మెరుగుపరుచుకొని పారదర్శకంగా సేవలు అందించడానికి చర్యలు తీసుకోవాలి.